Hi friends, welcome back to my channel. Andre ela unnaru friends na comment lo cheppandi. Nen chaala baagunnanu. Friends, ee roju mana video chusar kada manam intlone butter use chesukoni so ilaaga ready made butter use chesukoni manam ghee ela prepare chesukovalo chusedamu. So friends, video loki velladaniki munduga kottaga na channel chustunna vallaithe first subscribe chesukondi friends, alage bell button click chesi all in option pettukondi. So na videos entante travel vlogs untayandi. Dubai lo meeku baita travel videos avi pedutu untanu, alage cooking untundi. किड्स क्राफ्ट्स अभी उंटाई स्कूल की मन किड्स की चाला रकाल क्राफ्ट्स अभी चेस्तू उंटांगा सो अलांटी उंटुंदी अलागे ना डैली व्लॉग्स कूडा उंटाई कोन्नि प्रोडक्ट्स रिव्यूस कूडा उंटाई सो मिस अवकुंडा अन्नी वीडियोस चूडालनुकुंटे फस्ट चैनल सब्सक्राइब चेसुकोंडी अलागे बेल बटन क्लिक चेसी ऑल इन ऑप्शन पेट्टुकोंडी सो इप्पुडु वीडियोलोकि वेल्लिपोदामु मुंदुगा सो एंटंटे नेनु इक्कड बयट नुंचि मनं कोंचुकुन्न रेडीमेड बटर तो मनं इंट्लोनी घी एला प्रिपेर चेसुकोवाली मंची आरोम वच्चे होम मेड घी एला प्रिपेर चेसुकोवालो चूपिस्तानु एक्चुअल गा मनकी इंडियालो अयिते मनकी ऊललो चाला बर्रिपालु अवि तेच्चुकुंटाम काबट्टि अवि फ्याट एक्कुव उंटायि चक्कगा मरगपेट्टि मन फ्रिज लो पेट्टुकोनि मेगड स्टोर चेसि मनं चक्कगा रेडी चेसुकुने वाळ्ळं इंट्लोने बटर नेय्यि अनेदि बट इकड़ेमेंट इक मन की पाले असल लो फैट स्किम्ड मिल्क चाला रकाल फुल क्रीम तीसुकोच्चिना అది ఇక్కడ మేగడనేది రాదండి అది మేగడ స్టోర్ చేసి గ్రీ ప్రిపేర్ చేయడానికి కూడా అసలు ఛాన్స్ లేదు నేను ఒకసారి ట్రై చేశాను బట్ అలా అసలు కుదరలేదు ఆ తర్వాత నాకు కొన్ని రోజులు నేను కూడా గీ బయట కొనుకునేదాన్ని తర్వాత ఫస్ట్ ఇండియా నుంచి వచ్చేటప్పుడు తెచ్చేసుకునేదాన్ని మాక్సిమం 1 కేజీ పైనే ఎక్కువగా తెచ్చుకునేదాన్ని బట్ ఎక్కువ రోజులు రాదు కదా పిల్లలకి గీ అన్నిట్లో వేస్తూ ఉంటాం ఫుడ్ లో అలాగే స్వీట్స్ అయి ప్రిపేర్ చేసినప్పుడు కూడా గీ అనేది ఎక్కువ పడుతుంది కదా సో తెచ్చుకున్న త్వరగా అయిపోయేది నేను కూడా బయట ప్రొడక్ట్స్ ఎక్కువగా కొనేదాన్ని సో ఇలా జిఆర్బి గాని అమూల్ గాని గీ అది కొనుకుంటూ ఉండేదాన్ని సో ఇక్కడ వచ్చేసి ఇది హాఫ్ లీటర్ 500 ml గీ అండి జిఆర్బి మాకు ఇక్కడ 23 అలా కాస్ట్ పడుతుంది సో నెక్స్ట్ ఒకసారి ఏంటంటే ఇది ఈజిప్ట్ ప్రొడక్ట్ అంట ప్యూర్ బఫెలో గీ అని చెప్పి దొరికితే ఇది కూడా తీసుకున్నాను ఇది 900 ml బట్ చాలా కాస్ట్ పడింది 36 38 ఐ థింక్ పడింది ఇది सो इला बैठ तीसुकुने दानि गी अप्पुडप्पुडु गी एक्कुवगा आफर्स अवि पेडुतू उंटारु सो अलांटप्पुडु तेच्चेसुकुंटू उंटानु बट एक्कुवगा अयिते नेनु बटर नुंचे गी प्रिपेर चेस्तू उंटानंडि इंट्लोनि सो इक्कड नेनु अयिते लूर्पाक बटर अनि बटर इदि यूज चेस्तुन्नानु इदि अन्साल्टेड बटर इदि यूज चेसुकोवालि मनं गी कोसं सो एंटंटे इक्कड बटर मनकि ब्लाक्स गा दोरुकुतुंदि इदि वच्चेसि बंडल बिग प्याक अंडि 400 ग्राम्स इदी इला काकुंडा मनकि चिन्न चिन्न ब्लॉक्स गा कूडा दोरुकुतुंदी चूस्तुन्नारु कदा इलागा ब्लॉक्स मात पर पैक की 6 ब्लॉक्स अयिते उंटाई इदी एंदुकंटे फर् कुकिंग अंड बेकिंग कोसम कंफर्ट गा उंटुंदी इला ब्लॉक्स किंद उंडटं वल्ल एंदुकु अंटे मनकि कोन्नि कुकिंग लो मेजरमेंट्स बट्टी वेसुकुंटां कदा बटर अनेदी अंते काकुंडा केक्स कि अयिते कंपल्सरी बट मन मेजरमेंट्स अयिते कंपल्सरी सो एन्नि ग्राम्स वेयालनेदी मनकि लेक्क तेलियालि कदा सो ईच वन 50 ग्राम्स उंटुंदी 6 ब्लॉक्स उंटाई सो इला ब्लॉक्स एक्कुवगा तीस्तू उंटानु सो साल्टेड उंटुंदी अनसाल्टेड उंटुंदी अंते काकुंडा स्प्रेडबल मन की ब्रेड पैन स्प्रेड चेसुकोवडानिकि ईजीगा कंटेनर लो कूडा स्टोर चेसि उंटुंदी इला इदि काकुंडा कंटेनर इंत बॉक्स लो प्लास्टिक बॉक्स लो कूडा वस्तुंदी त्री टाइप्स का मनकि दोरुकुतुंदी स्प्रे अनेदी अंते सारी बटर अनेदी नेक्स्ट इदे बटर मन की स्प्रे बॉटल लो कूडा दोरुकुतुंदी इक्कड चाला रकालुगा दोरुकुतू उंटदी बट नेनैते एक्कुवगा ब्लॉक्स यूज चेस्तानु बट ग्री प्रिपेर चेयडानिकैते घी कोसम अयिते नेनु इलाग पेद्द बंडल तेच्चुकुंटानु इदि अनसाल्टेड सो साल्टेड अयिते ब्लू कलर वच्चि साल्टेड अनि रासि उंटुंदी मन की इला स्प्रे टाइप दी मन पैन पैन यानी पिज्जा वाट पैना स्प्रे ईजीगा अलगे ब्रेड की स्प्रेड चेसा की मन की कंटेनर तो रेडी दी इला बॉक्स टाइप
की प्रिपेर చేసుకోవడానికి మనకి కొంచెం దల్సర్గా ఉండే ప్యానే వేసుకోండి। మనం ఎక్కువ సేపు మనం బా మరిగించాలి కదా, సో కింద అతుక్కోకుండా ఉండేటట్టుగా దల్సర్గా ఉండే ప్యాన్ వేసుకోండి। సో ఫస్ట్ ఇలా నేను సిమ్ లో పెట్టుకొని ఒక్కొక్క బ్లాక్ ఓపెన్ చేసేస్తున్నాను। ప్యాన్ మరి బా హీట్ అయ్యే వరకు ఉంచకండి, ఎందుకంటే మనం బా హీట్ అయిన తర్వాత బ్లాక్ చేసినట్టైతే కింద వెంటనే నల్లగా మాడినట్టు వచ్చేస్తుంది। సో అలా కాకుండా స్లోలో పెట్టుకొని ఫస్ట్ రెండు బ్లాక్స్ వేసేసుకోండి। మీడియం లోనే మనం మరిగించుకోవాలి నే అంతా కూడాను। సో చూడడానికి ఇవైతే మనకి అప్పుడే ఫ్రిజ్ లో తీసిన వెనీలా ఐస్ క్రీమ్ లా కనబడుతుంది కదా, ఎంత బాగున్నాయో చూడడానికి। మనం ఇంట్లో ఇలా ప్రిపేర్ చేసుకోవడం వల్ల ఎక్కువ రోజులు నిలువ ఉంటుంది, అలాగే మంచి స్మెల్ వస్తది। ఇవి మనం బయట కొనుక్కునే దానికంటే కూడా ఇది చాలా బెటర్ అండి, మనకు తక్కువ బడ్జెట్ లో అయిపోతది। నేనైతే ఎప్పుడు ఇండియా నుంచి వచ్చేటప్పుడు తెచ్చుకుంటూ ఉండేదాన్ని, బట్ మాక్సిమం 1 కేజీ 1 కేజీ కన్నా ఎక్కువే తెచ్చుకునేదాన్ని, బట్ త్వరగా అయిపోతుంది కదా, స్వీట్స్ అవన్నీ చేసుకుంటాం కదా, అలాగే పిల్లలకి కూడా పప్పు వాటిలో నెయ్యి వేస్తుంటాను కదా, త్వరగా అయిపోయేది। లాస్ట్ ఇయర్ అయితే వచ్చినప్పుడు నాకు నా ఫ్రెండ్ ఇచ్చింది, హోమ్ మేడ్ ఘీ చేసి చేసుకుంటుంది తను, తను ఇచ్చింది అన్నమాట, చాలా బాగుంది। బట్ ఈసారి అయితే నేను తర్వాత అది అయిపోయినప్పటి నుంచి నేను ఇలాగ ఇంట్లో ప్రిపేర్ చేసుకునేదాన్ని। అప్పుడప్పుడు బయట షాప్స్లో ఆఫర్స్ పెడుతూ ఉంటారు కదా, జిఆర్బి అని అమూల్ అని, ఇక్కడ ఘీ బాటిల్స్ ఆఫర్ పెట్టినప్పుడు, లేదంటే సడన్గా ఇంట్లో అయిపోయిన తర్వాత గుర్తొచ్చినప్పుడు, ఎమర్జెన్సీ అయితే మాత్రం బయట నుంచి కొని తెచ్చుకునేదాన్ని, బట్ ఎక్కువగా ఇలాగే ప్రిపేర్ చేసేదాన్ని। చూస్తున్నారు కదా అది బయట అంతా కూడా నురుగులాగా వస్తుంది, ఇదంతా కూడా వేస్ట్ అండి, అది కాసేపటి తర్వాత అది మనకి కిందకి బ్లాక్గా మడ్డీలాగా దిగిపోతుంది। సో గమనించారా కలర్ చేంజ్ అవుతూ ఉంది, ఎల్లో నుంచి కొంచెం బ్రౌన్ కలర్ చేంజ్ అవుతుంది। సో నాకైతే 800 గ్రామ్స్ నాకు 25 to 30 మినిట్స్ అయితే పట్టింది, మీడియం ఫ్లేమ్లోనే నేను బాగా బాయిల్ చేసుకున్నాను। చూస్తున్నారు కదా బబుల్స్ అనేవి ముందు తగ్గింది, మళ్ళీ స్టార్ట్ అవుతుంది। మనకి వన్స్ ఘీ అనేది అంతా కూడా ప్రిపేర్ అయిపోయింది, కాసేపట్లో రెడీ అయిపోతుంది అన్నప్పుడు ఇంకా ఎక్కువగా బబుల్స్ వస్తాయి। సో మనం కలుపుతూ ఉండాలి, లేదంటే పైకి తేలింది కదా ఆ నురుగులాగా, అదంతా ఎడ్జెస్కి అతుక్కుంటుంది। సో అలా మిక్స్ చేసుకుంటూ కింద కూడా అడుగు అంటుకుండా మనం కలుపుకుంటూ నెయ్యి మరగపెట్టుకోవాలి। నార్మల్గా అయితే మనం నెయ్యి మరగపెడుతుంటే ఒక రకమైన స్మెల్ వస్తుంది, చాలామందికి అది నచ్చదు, బ్యాడ్ స్మెల్ లాగా అనిపిస్తూ ఉంటుంది, బట్ ఇదేంటంటే అంత ఫుల్గా క్లీన్ చేసిన ప్యూరిఫై చేసిన బటర్ కదా, సో బట్ దీని స్మెల్ మాత్రం ఇంట్లో చాలా బాగా వచ్చేది। మనం న్యాచురల్గా చేసుకునే మిల్క్తోని చేసుకున్న ఘీ అయితే మాత్రం కొంచెం మరిగేటప్పుడు ఒక రకమైన స్మెల్ వస్తూ ఉంటుంది। చూడండి లాస్ట్లో ఎంత బాగా ఎక్కువగా నురుగులా వస్తుందో, సో పొంగి బయటికి పోకుండా మనం బాగా మిక్స్ చేసుకోవాలి। సో వన్స్ నురుగంతా తగ్గిన తర్వాత మనకి ఘీ అయితే ప్రిపేర్ అయిపోతుంది, కింద కలర్ అంతా చేంజ్ అయిపోతుంది, చూస్తున్నారు కదా। సో అంతా కూడా మనకి ఘీ అయితే ప్రిపేర్ అయిపోయింది, మరి ఇంక ఎక్కువసేపు ఉంచక్కర్లేదు, వన్స్ కలర్ చేంజ్ అయింది కదా, మనం ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకోవచ్చు। సో మిగిలిన వైట్ అంతా కూడా చూసారా ఇలాగ బ్రౌన్ కలర్లో కిందకి మట్టిలాగా దిగిపోతుంది। సో మనకి గ్రీవీ ప్రిపేర్ అయిపోయింది, ఇది మంచి స్మెల్ రావడం కోసం నేను దీంట్లో కొంచెం కర్రీ లీవ్స్ వేస్తున్నాను, జస్ట్ స్టవ్ ఆఫ్ చేసే ముందు వేశాను। మనం కర్రీ లీవ్స్ వేసుకొని స్టవ్ ఆఫ్ చేసేసుకోవడమే, ఇవి వేసుకోవడం వల్ల ఏంటంటే ఘీ ఎక్కువ రోజులు ఫ్రెష్గా ఉంటుంది, మంచి స్మెల్ వస్తుంది, పాడవకుండా చాలా బాగుంటుంది। సో ఇది ఒక రూమ్ టెంపరేచర్కి వచ్చిన తర్వాత మనం ఇది ఫిల్టర్ చేసేసుకుందాము। సో ఇక స్టవ్ అయితే ఆఫ్ చేసేసి పక్కన పెట్టేసుకోవచ్చు, చూస్తున్నారు కదా మంచి ఎల్లో గోల్డిష్ కలర్ లాగా కనిపిస్తూ ఉంది స్పూన్తో తీసినప్పుడు। సో మంచి కలర్, ఈ కలర్ వచ్చిన తర్వాత మనం నెయ్యి ప్రిపేర్ అయిపోయి నెయ్యి మనకి నెయ్యి ఇక్కడ ప్రిపేర్ అయిపోయినట్టే స్టవ్ ఆఫ్ చేసేసుకోవచ్చు। సో ఇప్పుడు నేనైతే డైరెక్ట్గా ఫిల్టర్ టీ ఫిల్టర్ ఉంటుంది కదండి, ప్లాస్టిక్ కాదు, ప్లాస్టిక్ అయినా పర్వాలేదు, బట్ రూమ్ టెంపరేచర్కి వచ్చిన తర్వాత మనం ఫిల్టర్ చేసుకుంటాం కాబట్టి, సో నేనైతే డైరెక్ట్గా బాటిల్లోకి ఫిల్టర్ చేసేసాను। బట్ ఇది మనకి న్యాచురల్ మిల్క్తో చేసుకున్న ఘీ కాదు కదా, ఇదేంటంటే చాలా పల్చగా పౌడర్ టైప్లో డస్ట్ అనేది ఉంటుంది దీంట్లోని, సో అందుకని మళ్ళీ ఇంకొకసారి నాకు టిష్యూ వేసి ఫిల్టర్ చేశాను।
सो फस्ट इला फिल्टर चेसिन तर्वात नाकु इंकास्ता डस्ट गा उंदी अनिपिंचिंदी सो मल्ली टिश्यू वेसेसी ఒక ఫిల్టర్లో టిష్యూ వేసుకుని ఫిల్టర్ చేశాను లేదంటే మీరు ఒక కాటన్ క్లాత్ ఏమైనా పల్చిగా ఉండే కాటన్ క్లాత్ ఫిల్టర్ చేసుకున్నా కూడా నీట్గా వచ్చేస్తుంది సో నాకు అనిపించింది ఇంకాస్త డస్ట్ ఉంది అనిపించింది వేస్ట్ అనేది ఉండిపోయిందని సో అందుకని టిష్యూ వేసి నేను ఫిల్టర్ చేసుకున్నాను ఫ్రెండ్స్ ఘీ అయితే రెడీ అయిపోయిందండి చూస్తున్నారు కదా నేను ఇంకా ఇంత వస్తుంది అనుకోలేదు సో చూడండి కలర్ ఇదేంటంటే ఇంకేమన్నా కొంచెం డస్ట్ లాంటిది ఏమన్నా ఉన్నా బ్లాక్ లాగా మనం ఈ గ్లాస్ అనేది కదపకుండా వదిలేసినట్టయితే కిందకి దిగిపోతుంది మాక్సిమం నేను టిష్యూ కూడా వేసి ఫిల్టర్ చేశాను సో స్మెల్ అయితే చాలా బాగా వచ్చింది మరుగుతున్నప్పుడు మంచి స్మెల్ వస్తది ఇంట్లోని సో ప్రెజెంట్ అయితే చాలా మందికి ఇప్పుడు సిటీస్ లో ఉండే వాళ్ళెవరికి కూడా మంచి ఫ్యాట్ ఉండే బర్రిపాలు అవి దొరకవు కదా सो मैक्सिमम अंदर इलागे ट्राई चेस्तार अनुकुंटुन्नानु तेलियनि वाळ्ळु एवरैना उन्नट्लयिते ई वीडियो चूसिन तर्वात मीरु कूडा ट्राई चेयंडि इला बटर तीसुकोच्चि मीरु घी प्रिपेर चेसुकोंडि चाला बागा वस्तदि सो क्वांटिटी अयिते फ्रेंड्स नेनु 800 ग्राम्स कदा यूज चेसानु बट नेनु अदि सालिड कदा सो लिक्विड गा मारिन तर्वात एक्कुव वस्तदि अन्न अंत ऐडिया अयिते लेदु सो चूडंडि इदैते नेनु 900 ग्राम्स चेप्पानु कदा बाटिल नेनु फुल इक्कड वरकु उन्नदि कोन्नानु फुल गा सो इंचुमिंचु मन की 800 ग्राम्स वे घी अच्छे चला बच्चे कास्ट चला बेटर कदा 27 अला पड़ी सो चाला बेटर कदा मन की नार्मल ऐसे बोटल 38 अला को सो अभी अंत प्यूरिटी का कदा बैठ तीसुकुने बटर सो इला ट्रई चेयंडी इंट्लो बटर तो घी प्रिपेर चेयंडी चाला बागुंटदि सो मनं सोंतंगा चेसुकुन्नामनि मनं इंट्लोने प्रिपेर चेसुकुन्नामनि फील कूडा वस्तदि सो मंची स्मेल अयिते वस्तुंदि चाला बागुस्तुंदि चेप्पानु कदा फ्रेंड्स टिक् एंटंटे लास्ट लो मरिगिन तर्वात ओक 2-3 मिनिट्स लो आफ् चेसिस्तामु अन्नप्पुडु करी लीव्स वेसुकोवालि कोंदरु तमलपाकु कूडा वेस्तारु अनुकुंटानु बट नाकैते करेक्ट गा तेलियदु सो अला మీరైతే ఎలా ప్రిపేర్ చేయండి చాలా బాగుస్తది మనం ఘీ మరిగించుకున్న తర్వాత కింద మడ్డిలాగా వస్తుంది కదండి అది నార్మల్ గా నేచురల్ మిల్క్ తో చేసుకున్న ఘీ అయితే మనకి తినడానికి బాగుంటుంది షుగర్ కలుపుకొని తినేవాళ్ళు దీని గోదారియో గోదావరి ఏదైనా నేమ్ అనేవారు మర్చిపోయాను బట్ దీనికి వచ్చేసి అంత ప్యూరిఫై చేసిన బటర్ తో చేశాం కదా ఇదైతే అంత తినడానికి అయితే బాగాలేదు చూడడానికి రవ్వలాగా ఉంది ఇసుకలా అనిపిస్తుంది సో ఇంత చాలా ఎక్కువగా ఎక్కువ అయితే ఏం రాలేదు నేనైతే ఘీ అంతే కూడా గ్లాస్ బౌల్ లోనే వేసుకున్నాను ఫ్రెండ్స్ గ్లాసే ప్రిఫర్ చేయండి ప్లాస్టిక్ అంటే కూడా మంచిది సో కలర్ చూస్తున్నారు కదా దీన్ని మూవ్ చేయకుండా ఉంచినట్టయితే ఇది మనకి బాగా ఫిల్టర్ అవుతుంది డస్ట్ అంతా కిందకి పోతుంది ఫ్రెండ్స్ ఇది వచ్చేసి నెక్స్ట్ డే చూస్తున్నారు కదా దీంట్లో ఏమైనా వేస్ట్ ఉంటే గ్లాస్ మూవ్ చేయకుండా ఉంచితే అంత కిందకి పోతుంది చెప్పాను కదండి చూడండి కింద కొంచెం బ్లాక్ కలర్ లో వచ్చింది ఇది మనం ఎంత ఫిల్టర్ చేసినా కూడా చిన్న పౌడర్ టైప్ లో ఉంటుంది డస్ట్ అనేది సో అదంతా కిందకి పోతుంది మనం మూవ్ చేయకుండా ఉంచితే సో తర్వాత చూస్తున్నారా అంత కూడా ఎంత ఫుల్ వైట్ గా వచ్చింది చాలా బాగుంది ఘీ అంతా కూడాను నేను ఫ్రిజ్ లో పెట్టాను సో అందుకు గట్టిగా కనిపిస్తుంది సో మంచి కలర్ వచ్చింది మంచి స్మెల్ వస్తుంది సో మనం తక్కువ బడ్జెట్ లో బటర్ తో మనమే ఇంట్లో ఈజీగా ప్రిపేర్ చేసుకోవచ్చు ఘీని బయట కొనుక్కునే ఘీ కంటే కూడా ఇది మంచి స్మెల్ వస్తుంది సో ఈజీగా ఎలా చేసుకోవాలో చూసేసారు కదా ఈ రెసిపీ మీకు కనుక నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి కొత్తగా ఉన్న ఛానల్ చూస్తున్నట్లయితే ఫ్రెండ్స్ సబ్స్క్రైబ్ చేసుకుని బెల్ బటన్ క్లిక్ చేయండి థాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో మరొక మంచి వీడియోతో మళ్ళీ కలుద్దాం బై బై ओके फ्रेंड्स मीकु ई वीडियो गनुक नच्चिनट्लयिते तप्पकुंडा लाइक चेयंडि मी फ्रेंड्स अंड फैमिली मेंबर्स की शेर चेयंडि कोत्तगा एवरैना ना चैनल चूस्तुन्नट्लयिते फ्रेंड्स फस्ट सब्सक्राइब चेसुकोनि बेल बटन क्लिक चेयंडि ऑल इन ऑप्शन पेट्टुकोंडि थैंक्स फर् वाचिंग दिस वीडियो मरोक मंचि वीडियोतो मल्ली कलुद्दां बाय बाय